ตื่นมาตอนเช้าพี่น้องเอ้ย สบายดีเด้อ ฝนก็ตกคือเก่า ตกอยู่เบิดคืนครับ พายุเข้าเนาะ ตกคือเก่า ตกคือเดิม สิไปไสได้แนวนี้ ฝนคือตกเท่าไหร่ มาแฮงอยู่แล้วพี่น้องเอ้ย โอ้ เม็ดฝนลง สิเบิดเดือน 12 ยังตกอยู่บ่เซาอีกฝน พายุเข้าอยู่ซั่น ตื่นมาก็ถล่มเลย แต่ว่าตอนนี้ไผก็เริ่มเป็นไข้แล้วพี่น้องเอ้ย เริ่มแรกน้องอาซาเนี่ย เริ่มแรกเป็นไข้ เริ่มเป็นหวัดเป็นไอแล้วเด้ อากาศหนาวเนาะ อากาศเย็น ฮัลโหล ลง ขึ้นมาหยังอีกแหละ ตกแล้วหยุด หยุดแล้วตกอยู่นี่แหละพี่น้อง ตกคราวเดียวแล้วก็หยุด หยุดแล้วก็ โอ้ พอคาวก็มาอีก เปลี่ยนไปเปลี่ยนมาอยู่ อากาศสิเย็นเลย อากาศดีแฮงพี่น้อง สุดยอด อากาศ ตกใส่ใบบักยมนะ มันค้างแต่ใบบักยม ต้นไม้ก็งามได้ขนาดนั้น มันโหยตลอด ฝนก็เที่ยวตกเที่ยวหยุดอยู่ ไปไสก็ยากพี่น้อง หาเก็บหมากถั่วก่อน มาตำกินกับปิ้งเขียดพี่น้อง เช้า เมื่อคืนนี่ไปเยืองเขียดได้ประมาณสองหีบนี่แหละ ได้บ่หลาย มันลงห้วยเบิดแล้วพี่น้อง เพราะว่ามันฮอดฤดู มันตามน้ำเนาะ มันไปหากินน้ำแถวห้วยพุ้นล่ะ เบิดแล้ว แต่ว่าช่วงแรกๆ คือเฮาไปเยืองแบบป๊าดหลายอีหลีเด้ หาแนวกินพี่น้อง ตื่นเช้ามาก็ โอ้ย หาแต่แนวกินยากนำแต่แนวกินนี่แหละ ผักปลูกไว้บ้านนี่ก็ฝนตกใส่ พอดีซุ่ม ดีบ่ได้เหี่ยวเลย ปลูกผักไว้พี่น้องเอ้ย ว่าข้าวโพดยังบ่ทันเริ่มปลูกซ้ำ เลยหาฝุ่นมาก่อน ฝุ่นมาโรย จั่งสิมาพรวนดินปลูกข้าวโพดอีก มีแต่แนวอยากปลูก จั่งว่า ฝุ่นผัดหายาก ถั่วเนาะ ป๊าด ถั่วเนาะ มึงดูนี่ โอ้ ป๊าด ถั่วพี่น้อง เบิ่งดูหมากมันน่ะ ถั่วปีน่ะ หน่วยใหญ่อีหลี นี่ สองหน่วยพี่น้อง สองหน่วย นี่สองหน่วยนี่ อ๋อ ต่อ คนเดียวตำมาสามหน่วยก็กินอิ่มแล้ว อิ่มแล้วคนเดียวนะ นี่คือธรรมชาติพี่น้อง อยู่บ้าน อยู่บ้านเฮานี่ล่ะ ธรรมชาติ ธรรมชาติอีหลีนะ ฝนตก ซุ่มบัดนี้ พืชเฮาก็ถือว่ายังดีอยู่เด้ ยังซุ่มอยู่ แบบเป็นพืชเป็นต้นไม้ที่เฮาปลูกหั้นนะ เบิดแล้วบัดนี้ ถั่วก็ได้อยู่สามหน่วยตอนนี้ เลาะหาหมากถั่วอยู่ สิฮื้อตาข่ายมาเฮ็ดฮั้วอยู่ เพราะว่านานไว้ก็ไก่มันมาสะ โอ้ ต้นมะม่วงเฮาต้นนี้เป็นนั่นน่ะ เป็นใบใหม่อะ ย่านสิได้มาไถอีกรอบหนึ่ง ก็สิปลูกมันแก้วเนาะ นี่ยังร่องมันยังบ่ทันสูงปานใด ไถเป็นร่องไว้ เนี่ยปลูกง่ายสุดกับมันแกวแล้ว ปลูกง่ายสุดแล้ว แต่ว่าขายยาก จักสิขายอยู่ไส บ่ได้เก่งเรื่องการขายนะพี่น้อง แต่ว่าเรื่องปลูกนะปลูกได้อยู่ ปลูกให้เฮาก็ปลูกได้เบิดหั่นล่ะ แต่ว่าเรื่องการขายนี่อยากยอม บ่อยากเก่ง ขายก็มันบ่ค่อยมีไผซื้อหั้นนะ สิปลูกข้าวโพด ปลูกมันแกว มาเก็บหมากถั่วก่อน ป๊าด หน่วยนี่ ใหญ่เลยพี่น้อง อีกสองหน่วย ป๊าดโต เฮิงพี่น้อง พอตำเลยนะ ตำกิน เริ่มเลย แล้วอีกประมาณสามหน่วยนี่ถือว่า โอ้ย พอตำเลย กินนำกันได้เบิดทุกคน รอเบิ่งก่อนมันมีอยู่บ่ หน่วยนั้นคือตึงแฮงแท้ มันนำเบิดแล้วบ่ เอ้า มันเป็นใหม่ก็หลายหน่วย เป็นมาใหม่เลยพี่น้องนี่นะ มันสิได้ตำไปเรื่อยๆเลย เพราะว่าฝนตกโคยให้ มันหมอกลงเนี่ย ฝนตกโคยให้เนี่ย เอานี่ก่อน สองหน่วยตัวนี้ มื้อนั้นบ่ได้เอา เอาไปโลด หาตัวนี่ดิ เฒ่าเบิดเลยบ่ ยังแข็งอยู่ ตัวนี้ก็มี แต่ว่ามันบ่งามปานใดหั้นนะ หม่องใดบ่งามก็งาม หม่องบ่งามก็บ่งาม แต่ว่าได้แนวมันอยู่ ปีสิมาก็จะปลูกหลายอยู่ หมากถั่วนี่ปลูกง่ายเด้พี่น้องเอ้ย คือที่เห็นน่ะ บ่ได้ยากหยัง ปลูกปะไว้ซื่อๆนะ บ่แล้วฮอดยามมันก็ มันเป็นโลด เที่ยวนี้แก่บ่ล่ะ แก่บ่ ปลูกง่ายๆ สบายๆ เก็บถั่วปี ต้นพร้าวเฮาต้นนี้งามกว่าหมู่เนาะ มันแตกขึ้นมาแล้ว เขียวเลย ต้นไม้ก็ชุ่มชื่น แบบฝนตกใส่แบบ โอ้ย คันตกแบบนี้เบิดปีนี่แห้งก็จริง บ่มีฤดูแล้งเลย มันจะชุ่มเบิดปีหั้นนะ อาทิตย์หนึ่งตกเทื่อหนึ่งแบบนี้ คือสิดีแฮง งัวเฮาก็สิมีหญ้ากินตลอดปี บ้านผักบัว ผักหอมป้อม ผักชี มาเบิ่งถั่วนั่นนี่ ถ้าแม่ปลูกไว้หลายอยู่พี่น้อง แต่ว่ามันเป็นเพี้ยแล้วมันตายเบิด มันตายเบิดเลยก็เลย ป๊าด ต้นเฒ่าอยู่นี่ เฒ่าหรือบ่เฒ่า เบิ่งก่อน จุ่มละสาม เฒ่า เฒ่านะก็มี เฒ่าก็ไป มันแก่ซะก่อน มันแก่ซะ มีต้นส้มเสียว มีต้นหมากถั่วพูอยู่นี่ ใช่หมากถั่วพูนะ นี่ปะ นี่ใบมัน แต่มันคานไปทางใดบ่เห็นครับ เอาข้างพี่นะ เอาน้อยๆก็ตำแซ่บพี่น้อง เสียดาย ตำแซ่บ ตำแซ่บ ปิ้งเขียด ตำถั่ว ผักขะแยงคุย คักปานหยังแหละ สุดยอดแล้ว น้นผักบัวลิลอ หาสับบ่อนนั่นมันห่าง มันเขาก็จะขุดเบิดบ่เบิดเนาะ สิยังอยู่เนาะ เขาไปลำมันก็ยังสิได้อยู่ ทั้งคอกงัวทั้งนี้บ่ทันเบิ่งมันเลย มันคานลงไปแถวนั้น มันอาจจะเป็นอยู่ หากมันหัวน้อย ลมเย็น ลมเย็น พี่น้อง เย็นสบายสบาย พายุก็บ่ฮู้ว่าเข้าจักมื้อเนาะ แต่ว่ามันเริ่มเข้าวานนี่ ไหลมาแล้วก็ตก พายุยามหนาวมันก็อันนี้แหละ เย็นแหละ เป็นหวัดเป็นไอหั่นเด้ อันตราย จะได้คนงานเพิ่ม ผักสลัดยังบ่ได้ ขุดทางแล้วผักสลัดต่อมานี่ก็ได้เนาะ อันนี้แหละ ขอบคุณทุกๆกำลังใจ ทุกๆคอมเมนต์ พี่น้องเอ้ย เบิ่งดูไก่มาเฮ็ดนะ ตื่นมาแล้วมันมาเฮ็ด พวกกูเอาสะอยู่แท้นี่